人々にあるように。 아멘. 그 성탄의 첫 번째 목격자가 있습니다. 生誕の初めの目撃者がいました。 천사들이 이 첫 번째 이 목격자에게 말씀을 전하지요. この御使いたちが初めの目撃者に御言葉を伝えましたね。 그게 목동들이었습니다. それは羊飼いたちでした。 목동들에게 첫 번째 제일 처음에 나타나서 예수님의 탄생을 이렇게 전합니다. 羊飼いたちに初めて現れてこのイエス様の誕生についてお伝えになりました。 우리 신약성경은 사복음서가 있죠. 新約聖書には4つの福音書があります。 그게 마태, 마가, 누가, 요한복음이에요. それがマタイ、マルコ、ルカ、ヨハネの福音書です。 그런데 그 예수님의 탄생에 대해서는 사복음서 전체가 이렇게 전한 게 기록한 게 아니고요. しかしイエス様のご誕生に対しては4つの福音書全体で書かれたのではなくて、 이렇게 마태복음과 또 누가복음에서 이렇게 예수님의 탄생에 대해서 기록을 합니다. マタイの福音書またルカの福音書にイエス様の誕生について書いてあります。 마태의 관점이 다르고 누가의 관점이 달라요. マタイの観点とまたルカの観点が違います。 이 마태는 예수님의 탄생을 누구 중심으로 쓰냐면 동방박사들 중심으로 씁니다. マタイはこのイエス様のご誕生についてはこの東方の博士を中心に記しました。 동방박사 중심으로 쓰죠. 東方の博士を中心に書いたんですね。 그런데 이 누가는 예수님의 탄생을 목자들 중심으로 씁니다. しかしルカはこのイエス様のご誕生について羊飼いを中心に書きました。 그래서 예수님의 탄생에 대한 이런 관점이 이 두 사복음 중에 마태와 누가복음에서만 이렇게 기록을 해놓습니다. イエス様のご誕生に関してはこのマタイとルカの福音書だけにのみ記されてあります。 그러면 마가복음과 요한복음은 예수님의 탄생에 대해서 기록하지 않아요. そしてマルコの福音書、ヨハネの福音書にはイエス様のご誕生については記録してありません。 왜 누가는 이렇게 무명인들인데 첫 번째 예수님의 소식을 이렇게 전했을까요? なぜルカはこの無名な者たちにイエス様の初めの知らせを伝えたのでしょうか。 이때의 배경을 한번 보면은요. その当時の背景を見てみますと、 이 유대인들은 다 지금 로마의 속국이 돼 있는 상태입니다. ユダヤ人たちはみんなローマの属国の状態でした。 그래서 누가복음 2장 1절에 보면 ですからルカの2章1節を見ると、 로마 황제 가이사 아구스토가 명을 내리죠. ローマの皇帝のアウグストが命令を下しました。 다 모든 백성들이 호적을 하라고 합니다. すべての民たちに住民登録をしなさいと。 왜 그러죠? なぜでしょう。 이 인구 조사를 하기 위해서. それは人口の調査をするために、 그리고 이름을 다 새로 등록을 하라고 합니다. みんなに名前を新たに登録しなさいと言いました。 그런데 호적을 하려면 반드시 자기 고향으로 가야 돼요. しかし住民登録をする際には自分のふるさとに戻らなければなりません。 자기 고향에서만 호적을 이렇게 등록을 시킬 수가 있습니다. 自分の故郷でのみ自分の、住民登録をすることができます。 우리도 그렇죠. 私たちも同様です。 여러분 본적에 가야 되죠. 皆さんの本籍に戻らなければなりません。 그래서 고향으로 가라고 명령을 내립니다. だからこの故郷に戻るように命令が下されました。 그때 요셉이 어디 사람이냐면 나사렛이라고 하는 동네에 사는 사람이에요. ヨセフというものはナザレという町の人でした。 그게 다윗의 동네예요. それはダビデの町でした。 이제 거기에서 이렇게 총독이 명령을 내리죠. そこで総督が命令を出します。 그때 누가복음 2장 2절에 보면
そこでルカの2章2節を見ると、 이 호적은 구레니오가 수리아 총독이 되었을 때에 처음 한 것이라라고 기록되어 있습니다. これはクレニオがシリアの総督であった時の最初の住民登録であったと書いてありま 그러니까 す。 모든 백성이 다 자기 고향에 가서 호적을 하라고 이렇게 명령을 내립니다. 全民に対して自分の故郷に戻って住民登録をしなさいという命令が下されたのです。 뭐를 위해서요? 何のために？ 이 황제가 통치를 하고 있기 때문에 그 인구 조사를 해야 되는 거예요. その皇帝による統治の下で人口の調査をするためにです。 또 황제의 위세 권력이죠. 이 권력을 가늠하기 위해서 이렇게 호적을 하라고 명령을 내립니다. またこの皇帝の権力を示すために住民登録をしなさいと言いました。 우리가 알다시피 로마 제국은 늘 전쟁을 하는 나라잖아요. 私たちがよくご存知のようにこのローマ帝国というのは戦争をする国でしたね。 그러니까 경제가 필요한 거예요. ですから財政、経済が必要でした。 그래서 백성들에게 세금을 다 받아들여야 되는 民たちからこの税金を受け取らなければなりませ 거예요. ん。 그 일 때문에 사실은 다 호적을 하라고 명령을 낸 겁니다. そのための住民登録でした。 또 이제 군대에 죽는 사람이 많잖아요. また軍隊に行って死んでしまう人も多くいま그 すね。 인력이 필요한 거예요. 人力も必要です。 호적이 안 되면 등록이 안 되면 다 도망가도 찾을 수가 없습니다. 住民登録がされていなければ逃げていってしまっても探し出すことはできません。 그래서 군대의 그 징수 다시 말하면 수를 위해서 다 호적을 하라고 명령을 내린 거예요. ですからこの軍隊の兵隊の数のためにも住民登録をしなさいと命令が出され 또 ました。 세금을 거두기 위해서 등록을 하라고 한 거예요. また税金をかき集めるための住民登録でもありました。 자, 그때 보세요. その時、 누가복음 2장 3절 4절에 보면은 ルカの福音書2章3から4節を見ると、 거기에 보면 모든 사람이 호적하러 각 고향으로 돌아가매라고 기록되어 있습니다. それで人々は皆登録のためにそれぞれ自分の町に向かって行ったとあります。 자, 요셉도 다윗의 집 족속이므로 갈릴리 나사렛 동네에서 유대를 향하여 베들레헴이라는 다윗 동네로 갔다고 그랬습니다. ヨセフもガリラヤの町ナザレからユダヤのベツレヘムというダビデの町へ登っていったとあります。 그리고 4절에 보면은 밑에 보면은 약혼한 마리아와 함께 호적하러 올라가더니 그랬어요. また身重になっているイーナ漬けの妻マリアも一緒に登録するためとあります。 그때 마리아가 잉태되었다고 그랬어요. その時すでにマリアは身重になっていると。 자, 여기에 굉장히 중요한 이야기가 있습니다. ここでとても重要な話があります。 누가는 약혼한 이 약혼이라고 하는 말은 우리 한국이나 일본처럼 이제 이렇게 약속을 하는 거잖아요. この韓国や日本のようにこの婚約というのは約束をすることですね。 이스라엘 유대인들은 1년 동안 두 번을 결혼을 합니다. イスラエルのユダヤ人たちは1年の中で2回結婚します。 첫 번째는 그 약혼식이에요. その1つ目の式は婚約式です。 이제 약혼식인데 가족들과 그 신부 신랑 될 사람을 이렇게 가족이 만나게 되죠. その婚約式の時に家族、身内たちとまた新郎、新婦が会うのです。 그래서 이 사람과 결혼을 하겠다. そしてこの人と結婚する。 그 약혼하는 날 호적을 합니다. その婚約をした時に住民登録にあげます。 호적을 하고 나서 그 여자 집에 가서 약혼식을 하고 여자는 그 집에 머무르고 남자는 자기 고향으로 다시 돌아가요. 住民登録をした後にその女性方の家の方に行って女性はその場にいますが男性は自分の故郷に帰ります。 그래서 1년 동안 아버지 밑에서 아버지 명령이 결혼하라고 하는 명령이 있을 때까지 1년 동안 집을 짓습니다. それから1年父親から結婚しなさいという命令が出されるまでに家を建てます。 신부를 데리고 와서 살 수 있는 집을 1년 동안을 지어요. 新婦を連れて共に暮らすことができる家を1年間建てます。 그 집을 지은 후에 아버지가 명령을 합니다. その家を建てた後に父親が命令を出します。 그 이제 네 처를 데리고 와라. あなたの奥さんを連れてきなさい。 자, 그런데 첫 번째 약혼식 때 약혼을 했더라도 호적을 올렸더라도 절대로 부부가 같이 살 수가 없어요.
はじめに婚約式の時にいくらこの住民登録をしたとしても夫婦が共に暮らすことはできません。 1년 동안 떨어져 있어야 돼요. 1年間の間は離れていなければなりません。 절대로 합방을 하면 그건 돌 맞아 죽어요. 共に寝てしまえばそれは石に撃ち殺されてしまいます。 그러니까 1년 동안 떨어져 있는 겁니다. だから1年間離れていなければならないのです。 그게 그 당시의 법이에요. それがその当時の法でした。 그러니까 지금 마리아가 정혼을 했거든요. でもマリアは첫 번째 약혼을 했다 이 말이에요. まず初めの婚約をしたんですね。 그런데 임신을 해버린 거예요. でも身重になってしまった。 그 얼마나 두렵겠어요. じゃあどれだけ恐れるでしょうか。 이 얼마나 힘들겠어요. またどれだけ大変だったでしょうか。 그리고 굉장히 두려움이 있었어요. とても恐れがあったはずです。 그때 천사들이 와서 뭐라고 하죠? その時に御使いが来て 두려워하지 말라고 합니다. 恐れるなというのです。 예, 그러면서 그 예수님이 탄생될 것을 이야기하죠. そしてイエス様のご誕生について話しました。 자, 우리가 여기에서 보면은 6절에 보면은요. 2장 6절에 그렇죠? 2章6節にありますね。 6절에 보면 거기 있을 때에 그가 해산할 날이 차서 첫 아들을 낳아 강보에 싸서 구유에 누였으니 ところが彼らがそこにいる間、マリアは月に満ちて男子の遺語を産んだ。それで布にくるんで 요간에 있을 곳이 없었습니다. 替え羽桶に寝かせた宿屋には彼らのいる場所がなかったからである。 그 당시에 왜 여관이 없었을까요? その当時なんで宿がなかったのでしょうか。 이 왕의 명령을 통해서 황제의 명령을 통해서 전체가 다 자기 고향으로 돌아가서 호적을 해야 되기 때문에 みんなが皇帝のこの命令によって自分の故郷に戻ってこの住民登録をするためにでした。 그러니까 여관이 없는 거예요. ですから宿屋がなかったの 전체가 です。 자기 고향으로 돌아와서 호적을 해야 되니까 全体が自分の故郷に戻って住民登録をするために。 그래서 여관이 없어요. だから宿屋がありませんでした。 거기 보면은 이제 우리 말로 말하면 게스트룸이죠. 私たちで言う今日で言うゲストルームですね。 그 게스트룸도 거의 다가 없는 거예요. ゲストルームさえもほとんどなかったのです。 지금 산딸이 되어서 아기 곧 나오는데 もう本当に月が満ちて今に生 여관도 まれそう 없고 なのに 게스트룸도 없고 旅館もなくてゲストルームもなくて 결국에 이 말구유에 거기에서 나가지고 거기에 예수님을 놓았다고 그랬어요. 結局は馬小屋の替え羽桶にイエス様がお生まれになってそこに置かれたと書いてあります。 여러분 그 소식을 밤중에 목자들에게 천사들이 나타나서 예수님의 탄생의 소식을 첫 번째 전합니다. そのお知らせをイエス様のご誕生に関するお知らせを夜羊飼いに現れて御使いたちが伝えました。 여러분 이 목자들은요 羊飼いたちは 그 당시에 여자들도 当時の女たちも 똑같은 이치예요. 同じ位置でした。 이 목자들도 직업 중에 가장 천한 직업이에요. この羊飼いというものも職業の中で最も卑しい職業でし 얼마큼 た。 천했느냐? どれくらい卑しかったのか。 이제 법정에 설 때에 목자들이 증언하는 것은 인정을 안 해요. 法廷に立った時に羊飼いの証言は認められませんでした。 이 여자들도 마찬가지로 수에 들어가지 않잖아요. 女たちも頭数に入れられませんでした。 그 정도로 무시를 당한 사람. それくらい軽蔑された時代です。 여러분 생각해 보세요. 考えてみましょ 이 로마의 황제의 그 세계는 이 세상적으로는 굉장한 사람들이잖아요. う。ローマの皇帝、その予的には 모든 권력을 다 가지고 있어요. すべての権力を手にしていました。 모든 부귀 영화를 다 가지고 있어요. すべての富と栄誉も持っていました。 그런데 예수님의 탄생을 이 왕이나 이런 사람들에게 말하지 않고 でもイエス様のご誕生をこの王たちに伝えたのではなくて、 왜 증인으로 설 수도 없는 그런 사람 앞에 첫 번째 예수님의 탄생의 소식을 전했을까요? なぜ当時証人にもなれないような人たちの前にイエス様のこの初めの知らせを伝えたのでしょうか。 오늘 그 본문에 보면은요. 今日の本文を見ますと、 8절에 보면 8節 그 は 지역의 목자들이 밤에 밖에서 양떼를 지키더니 さてこの土地に羊飼いたちが野宿の夜番をしながら羊の群れを見守っていた。 주의 사자가 곁에 서고 すると主の使いが彼らのところに来て、 주의 영광이 그들을 이 두루 비춤에 主の栄光が周りを照らしたので 크게 무서워한지라. 彼らはひどく恐 자 れ 그러면 た。 10절에 뭐라고 하죠? そして10節には 천사가 이르되 무서워 말라 보라 내가 온 백성에게 미칠
큰 기쁨의 소식을 너에게 전하노라. 御使いは彼らに言った。恐れることはありません。今私はこの民全体のための素晴らしい喜びの知らせを伝えに来たのです。 여러분 거기에요. 이들에게 가장 큰 소식을 전합니다. 彼らに最も大きな知らせを伝えました。 여러분 로마 제국이라고 하는 것은 사실은 이 핍박을 많이 예수 믿는 사람 핍박을 많이 했잖아요. ローマ帝国というのは実際にイエス様を信じる者とたくさん迫害したんですね。 여러분 로마 제국은 그래도 굉장히 종교의 자유가 있었어요. しかしローマ帝国にはとても宗教の自由がありました。 그래서 이런 종교 저런 종교에서 종교 활동하는 것은 막지 않아요. ですがあらゆる宗教活動を塞ぐことはありませんでした。 그런데 왜 예수 믿는 사람들이 이렇게 박해를 받았을까요? しかしなぜイエスを信じる者たちは迫害を受けたのでしょうか。 사도행전도 기록돼 있죠. 使徒の働きにも記録してあります。 이 다락방에 모여 있는 이 초대교회 성도들이 가는 곳마다 막 사람들을 살려내고 많은 사람들이 막 살아 돌아와요. 屋上の間にいたその初代教会の生徒たちによって多くの人たちが生かされて、また彼らは戻ってきました。 복음 전해서 핍박을 받은 게 아니에요. 福音を伝えたから迫害を受けたではなく、 소동을 해서 핍박을 받은 거예요. その騒動によって迫害を受けました。 여러분 주라고 하는 것은 이 그 로마 황제에게 쓰는 말이거든요. 主の主というものはローマの皇帝にだけ使えられる。 그런데 그리스도에게 썼다 이 말이에요. でもキリストに使ったのです。 여러분 그러니까 거기에서 일어난 거죠. だからそこで起きました。 자기 황제에게 쓸 단어를 저 베들레헴 저 천한 곳에서 태어난 그 사람에게 쓴다 이 말이에요. 自分の皇帝に使うべきその単語をベツレヘムのあの町田舎で生まれたものに使ったから。 초대교회를 통해서 막 이 그리스도 운동이 막 일어나잖아요. 初代教会の人たちを通してこのキリスト運動が起こりましたが、 그래서 막 소동이 일어나요. それによって騒動が起こり 가는 ました。 곳마다 소동이 일어나요. 行く先々で騒動が起こり 그 ました。 소동 때문에 핍박을 했던 そ 거예요. の騒動ゆえに迫害が起きました。 여러분 우리가 얼마큼 복음을 증거해야 되겠어요. 私たちがどれだけ福音を証しするべきでしょうか。 여러분이 가서 복음 전하는 현장마다 많은 사람들이 막 소동이 일어날 만큼 皆さんが言って福音を伝えることごと、本当に多くの人々によって騒動が起きるくらい、 그런 전도 운동이 일어난다 이 말이에요. そのような伝道運動が起こるべきです。 그게 우리의 사명이에요. これが私たちの使命です。 막 소동이 일어나서 핍박할 만큼 말이죠. その騒動によって迫害を受けるしかないくらい、 이런 일들이 일어나게 된 거예요. このようなことが起こったのでした。 하나님은 이 목자들에게 왜 이 천하고 증인도 될 수 없는 목자들에게 첫 번째 예수님의 탄생을 말했느냐? 神様はなぜ卑しくて証人にもなれないような羊飼いたちに初めのこの証言を御言葉を言われたのでしょうか。 그 이유가 뭐죠? その理由とは、 하나님은 가장 미천한 존재, 神様は最も惨め 가장 な、 천한 존재. 最も卑しい存在。 이런 존재들까지도 하나님은 버리지 않는다는 その存在でさえも神様は見捨てられません。 그런 존재를 할지라도 다 하나님이 구원의 기쁜 소식을 전해줬어요. その存在であっても神様はこの救いの喜ばしい知らせを伝えられました。 여러분 잘난 사람만 구원받는 게 아니에요. 皆さん、偉い人だけが救われるのではあ 훌륭한 りま 사람 せん。 구원받는 게 아니에요. 優秀な人だけが救われるのではありません。 이 세상에 정말 하나님의 형상으로 태어난 모든 인간은 다 구원을 받아야 돼요. この世の中で神様の形を持って生まれたすべての人間は救われるべき 여러분 で 이 す。 세상에서는 기준이 뭡니까? この世の中においての基準は何ですか。 잘난 사람 찾잖아요. 偉い人を探 자격 し 있는 出 사람 して 찾잖아요. 資格ある人を探します。 정말 훌륭한 사람 とて 찾잖아요. も優秀な人を探し出します。 뭔가 막 되어지는 사람 찾잖아요. 何かうまくなっていく人を探し出します。 이 복음은 그렇지 않아요. 福音はそうではありません。 하나님이 가장 천한 자들이지만 하나님은 이 천한 자를 통해서 복음을 증거하도록 이들에게 미션을 준 거예요. 神様は最も卑しい者たちではありましたが、彼らによって福音を伝えられるようにミッションを与えら 그래서 れまし 우리는 た。 가난해도 복음 전할 수 있는 겁니다. だから私たちは貧しくても福音を伝えら 병들어도 れて、 복음 전할 수 있는 病 거예요. 気であっても福音を伝えられます。 여러분이 연약해도 복음 전할 수 있는 皆 거예요. さんが弱くても福音を伝えられます。 여러분에게 온 좋은 소식이 와 있잖아요. 皆さんに来た喜ばしい知らせがあるじゃないです 그래서 か。 복음이 뭐예요? だから福音とは 기쁜 소식이라는 말이에요. 嬉しい知らせです。 목자들에게 정말 사람들이요 증인으로 세울 수도 없고 막 무시당하고 멸시당하고 이런 사람들이지만 정말 이 최고의 기쁜 소식을 받은 복음을 받은 사람들이라 이 말이에요. 人たちによって軽蔑されて証人にもなれないような卑しい人たちではありましたが、最高の喜ばしい知らせを受け 복음 まし 전하는 た。 자들의 메신저예요. こ 메신저. の福音を伝えるメッセンジャーでした。 메신저로 부르신 거예요. メッセンジャーとして召されました。 오늘 저와 여러분이요 정말 이 예수 그리스도의 이 구원의 복음, 이 복된 소식을요 우리가 메신저로 정말 복음 전하는 사명자가 되야 하는 거예요. 私と皆様、このイエス・キリストの喜ばしい知らせを伝えるメッセンジャーとなるべきです。 나는 환경이 이래서 私の環境はこうです。 아닙니다. いいえ、
나는 이런 가난 속에 시달리고 있기 때문에 私はこのような貧しさの中で制せられてい 영적인 ま 문제 す。 있기 때문에 霊的問題があります。 절대로 그렇지 않아요. 決してそうではありません。 오늘 저와 여러분의 속에도 이 복음이 와 있잖아요. 今日私と皆さんの内側にも福音が 기쁜 来てい 소식이 ま 와 す。 있잖아요. 嬉しい知らせが来ています。 그래서 우리는 전할 사명이 우리에게 있는 겁니다. ですから私たちには伝える使命があるのです。 아멘. 예. 왜 그러죠? なぜでしょうか。 이 땅에 この地に 이 빛이 없어요. 光がないのです。 다 어디에 빠졌어요? みんなどこにはまってますか。 흑암. 暗闇。 완전히 혼돈되어 있어요. とても混沌としてます。 그리고 사람이 결국에 살고 나서 나이 먹고 죽을 때 되면 뭐냐? 공허합니다. 人が生きて年を老いて死ぬ時には空虚がなります。 오늘 저와 여러분은요. 이 빛이 이미 와 있어요. すでに私たちにはこの光がすでに来ています。 여러분 흑암 생각을 하지 마시기 こ 바랍니다. の闇の考えをしないでく 어두운 ださい。 생각을 하지 真 마세요. っ暗な考えしないでください。 우리는 빛이에요. 私たちは光なのです。 늘 그리스도의 빛이 우리에게 비추고 있어요. いつもキリストの光が私たちを照らしています。 우리는 너희는 세상의 빛이라 あ 그랬어요. なたは世界の光だと言われました。 어두움과 캄캄이 만민을 가렸는데 闇と大闇によって万民が 일어나 覆われてい 빛을 るが 발하라 그랬어요. 起きて光を放てと言われました。 그렇죠? そうですね。 우리는 정말 왕 같은 세상이기 때문에 빛을 선전한 자로 우리를 부르셨어요. 私たちは王である祭司でありますし、また驚くべきこの光を伝えるために呼ばれました。 오늘 저와 여러분이 이 사명을 가지고 있는 겁니다. 私と皆さんがこの使命を持っているのです。 빛의 사명. 光の使命。 그렇죠? そうですね。 이게 전도자인 거예요. これが伝道者です。 빛의 사명이 뭐예요? 光の使命とは 흑암에 빠져 있는 사람들. 闇にはまっている人たち。 이렇게 살을까 저렇게 살을까 육신적으로 늘 방하고 있는 사람. こう生きようかああ生きようか肉体的にさまよっている人たち。 늘 인생 살아놓고 내가 헛살아서 하고 있는 공허 속에 빠져 있는 사람. 人生生きておいて自分は無駄だったのかもしれないと言って虚しい人たち。 하나님 모르고 복음 모르고 神様知らない、福音知らない。 정말 무조건 내 인생 문제 해결받기 위해서 でも無条件に自分の人生の問題解決を受けるため、 육신적으로 자꾸 노력을 하고 肉体的に努力を 열심히 して 살고 熱心に生き 막 て 성공하려고 成功しようと 이렇게 살았던 사람들이 そう生きていた人たちに、 뭔가 자꾸 나는 이렇게 살아봐야 되겠다고 평생을 살아간다. 이 말이야. 私は何かしらこうやって生きていかないといけないんだと生涯を生きていき 평생을 ます。 살았는데 결국에는 허무가 오는 거야. 生涯生きたものの結局は虚しい。 이런 흑암에 빠져 있는 사람들이 지금 저와 여러분 주위에 이 일본에 거의 답니다. この暗闇にはまっている人たちが私たちの周辺に日本にほとんどいるの 하나님이 です。 이런 사람을 살려내라고 우리에게 사명을 주신 거예요. 神様が彼らを生かしなさいと言って私たちに 너는 使命をくださいま 빛이다 し 그랬어요 た。あなたは世界の光。 일어나 빛을 발하라 起き 그랬어요. て光を放てと。 이 빛을 선전하는 사람 불렀다 この 그랬어요. 光を述べ伝えるものとして呼んだと言われました。 오늘 저와 여러분이요 이 사명 회복되기를 바랍니다. 今日私と皆さんこの使命回復されるように願います。 예수님은요 イエス様は 정말 사단을 이 흑암을 꺾는 참된 왕으로 こ 오셨어요. のサタン暗闇を砕く誠の王として来られました。 여러분 저주와 재앙이 계속 들어닥치잖아요. 呪い災いがずっとぶつかってくるんです 참 ね。 제사장으로 오셨어요. 誠の祭司長として来られました。 정말 저와 여러분이 이제 하나님 만나면 행복해지게 되어 있습니다. 私と皆さんが神様に出会ったら幸せになります。 평안하게 되어 있습니다. 平安になります。 우리 인생을 다 살고도 정말 하나님의 은혜로 살았다라고 고백할 수 있어요. 私たちの人生すべて生きたとしても神様の恵みによって生きたんだと告白できます。なぜ 우리는 참 선지자 私たちは誠の預言者、 그리스도를 만나게 됐거든요. キリストに出会ったからです。 그렇죠? そうでしょ 오늘 저와 여러분이 완전히요 이게 해결된 거예요. う。私と皆さんこれらが解決されました。 인생에 진짜 답이 있는 거예요. 人生の誠の答え持ってます。 그렇죠? そうですね。 진짜 해답이 있는 거예요. 人生の回答を持ってます。 여러분에게 어떤 문제가 와도 상관이 없어요. 皆さんにたとえどんな問題が来ても構 어떤 いませ 환경이 ん。 와도 상관이 없어요. どんな環境下でも構いません。 여러분 어떤 문제와 환경은 자꾸 육신적으로 우리가 오잖아요. どんな問題であろうとも事件であっても肉体的に来るんですね。 그럼 우리는 육신이 있기 때문에 육신의 눈으로 보잖아요. 私たちは肉体があるので肉眼で見るんです 눈으로 ね。 보는 것마다 생각으로 들잖아요. 目で見えるものが考えに入って 마음으로 상처로 앉잖아요. 心に傷として残って、 이런 걸 통해서 내 인생 자체를 포기하잖아요. それらによって人生そのものを放棄してしまい 그게 ます。 다 흑암입니다. それ全部暗闇です。 그렇죠? そうですね。 완전 흑암이에요. 完全闇です。 여러분 목자들처럼 여러분 정말 정의로 채택할 수 없을 만한 인생이 돼도 상관이 없어요. 皆さんが本当に羊飼いたちのように商人として認められないくらいに落ちてしまっても構いません。 우리 자신을
너무 낮게 보면 안 돼. 私自身をあまりにも低く見てもなりません。 여러분 하나님 보실 때요 존귀한 자입니다. 皆さん神様から見るに尊い人たちです。 그렇죠? そうですね。 여러분은 존귀한 자예요. 皆さんが尊い人たちです。 조금 현찰이 없을 뿐이지. 今現金がないだけであって、 그래도 존귀한 자예요. それでも尊い人たちです。 좀 영적 문제에 시달릴 뿐이지. ちょっと霊的問題がひどいだけであ 그래도 って、 존귀한 자. それでも尊い人たちです。 이 생명의 빛이 여러분 속에 와 있잖아요. この命の光が皆さんの中にあるので、 여러분의 정체성, 皆さんの 여러분의 紹介性、 자존심, 皆さんの自尊心、 자긍심, プライド、 자존심 自尊心、 막 이런 것들을요 계속 회복해야 돼. これらをずっと回復しなければなりません。 왜? なんで、 내 안에 모든 답 대신 그리스도가 와 있는. すべての答えであるキリストが私の中にあるからです。 그래서 여러분 뭐 하면 돼요? だから何したらいいですか？ 자꾸 누리면 됩니다. 継続して味わったらいいので 뭘 す。 누려요? 何を？ 참 왕 대신 그리스도를 누리면 됩니다. 誠の王であるキリストを 참 味わいま 제상 す。 대신 그리스도를 누리면 誠 됩니다. の祭司長キリストを味わいます。 참 선지자 대신 그리스도를 누리면 됩니다. 誠の預言者キリストを味わいます。 이게 뭐요? これは 기도예요. 祈りです。 누리면 딴 게 아닙니다. 味わいは他でもありません。 기도입니다. 祈りです。 뭘로 누려요? 何で？ 기도로 누리면 됩니다. 祈りで味わったら良いのです。 여러분 문제 와요? 흑암이 역사하고 있어요? 問題が来ます。 기도로 暗闇が働いてます 누리면 됩니다. が祈りで味わってください。 참왕 붙들고 누리면 되는 거예요. 誠の王を握って味わってください。 여러분요 자꾸 내 인생에 꼬이고 안 되고 막히고 이런 문제 옵니까? 自分の人生がうまく進まない、こんがらがっているような詰まっている問題がありますか？ 모든 저주 재앙을 꺾으신 그리스도의 이름으로 기도하면 돼요. すべての呪いと災いを砕かれたキリストの皆によって祈ってください。 여러분은 행복할 수 있는 자격을 다 회복한 사람이에요. 皆さんは幸せになる資格をみんな回復した人 여유 たち 있는 です。 인생을 살 수 있는 회복된 사람이에요. 余裕なる人生を生きられる回復された 늘 人たちで 감사 す。 감격으로 살 수 있는 회복된 사람이에요. いつも感謝感激で生きられる回復された人たち 이거를 です。 누리는 거예요. それは味わうのです。 누리시기 바랍니다. 味わってください。 내 형편이 이래서 私の現状はこ 그건 う 내 です。 생각이지. それは自分の考えです。 여러분 사단은요 계속 여러분 형편과 처지를 보고 여러분 생각을 자꾸 사단이 흔들어 버립니다. 皆さんのことをその立場やその現状を置いてサタンは揺さぶってきます。 그래서 굉장히 중요한 존재가 아닌 것처럼 자꾸 여러분을 눌리게 만듭니다. まるで重要な存在じゃないかのように皆さんを押さえつけま 그건 す。 다 내 생각이에요. それらは全部自分の考えです。 사단이 나를 붙들고 흔드는 거예요. サタンが私を握って揺さぶる 그 のです。 흑암을 꺾으시기 そ 바랍니다. の暗闇を砕いてください。 빛이 이미 와 있어요. 光がすでに来ています。 이런 축복 누리시기 바랍니다. この祝福を味わえるように願います。 그렇죠? ですね。 예, 오늘 저와 여러분이요. 今日私と皆さん、 뭐 하면 되겠습니까? 何したらいいでしょうか。 우리는 이미 하나님의 자녀가 됐어요. 私たちはすでに神様の子供になりました。 요한복음 1장 12절에 ヨハネの1章12節で、 또 자녀뿐만 아니라 권세까지 주셨어요. 子供だけではなくてこの権威も与えられました。 이 권세 사용하면 됩니다. その権威を使ったらいいのです。 오늘 저와 여러분은요 私と皆さんは 근원이 해결됐습니다. 根源が解決されました。 근본이 해결됐습니다. 根本が解決されました。 그렇죠? そうですね。 창세기 3장이 해결됐다니까. 創世記3章が解決されまし 무엇으로요? た。何で？ 창세기 3장 15절 創世記3章15 이 節によっ 복음으로 て福音によって 완전 회복된 사람이에요. 完全に回復されました。 여러분은 뭐가 회복됐어요? 皆さんには何が回復されました 이제는 か？ 사단이 발악을 해도 괜찮아요. もうサタンが暴れても大丈夫です。 여러분 출애굽기 3장 18절에 出エジプト記3章18節で 완전히 저와 여러분이 해방을 시켜놨어요. 完全に私と皆さん解放されました。 속을 필요 없습니다. 騙されなくていいのです。 해방된 자입니다. 解放された人たちです。 그렇죠? そうですね。 내 스스로고 내 생각으로 감옥을 만들지 말고 私自らが自分の考えで牢屋を作らないで。 우리는 내 환경 때문에요 내 스스로가 자꾸 생각으로 정말 창살 없는 감옥을 내가 만듭니다. 私たちはその環境を見て自分の考えによってありもしないその牢屋を作ってしまうのです。 그 사람은 벌써 동기가 뭐든지 다 내가 하려고 하기 때문에 그래. その人の動機は何でもかんでも自分がやろうとするからです。 내가 해야 되는 거예요. 私がやらなきゃいけない 그 。 창세기 3장 それ 아닙니까? は創世記3章じゃないですか？ 아니요. いいえ。 내가 이런 존재지만 복음으로 시작하는 겁니다. 私はこのような存在ではありますが、 복음으로 福音によって始 도전하는 め 겁니다. 福音で挑戦します。 복음을 먼저 누리는 겁니다. 福音をまず味わうのです。 복음이 다다 이 답 나올 때까지 누리는 겁니다. 福音が全部だという答えが出るまで味 그 わうの 눈이 です。 열려져야 その目が開かれ 내 てこそ 환경에 私の環境 하나님의 계획이 있구나. 神様の計画があ 하나님의 る 뜻이 んだ。 있구나. 神様の御心があるんだと。 하나님께 기도하면 되겠구나. 神様に祈ったらいいんだ。 아 흑암이 역사한다. 흑암 꺾으면 暗 되겠구나. 闇が働くならば暗闇を砕いたらいいんだ。 내 생각 바꾸면 되겠구나. 私の考えを変えたらいいんだ。 모든 답이 다 나와요. すべての答えが全部出てきます。 여러분 내가 복음 화가 먼저 되면
모든 게 다요 바뀌어지게 돼요. まず私自身が福音化されるならば全部が変わります。 복음화가 안 됐다는 증거. 福音化されてない証拠、 자꾸 내가 ずっと私が、 내 환경이 私の環境が、 자꾸 뭔가 내가 들어가야 돼. 何かしらに私が入ります。 구원받았지만 창세기 3장이 그대로 남아 있는 거예요. 救われた者の創世記3章がそのまま残っています。 그게 흑암이라는 사실. それが暗闇であるという事実。 오늘 여러분 복음 누리시기 바랍니다. 皆さんは福音を味わってください。 해방받으시기 바랍니다. 解放されてください。 해방받아야 돼요. 解放されるべきです。 하나님은 이미 저와 여러분을 사단의 세력에서 해방을 시켜 주셨습니다. 神様はすでに私と皆さんをサタンの勢力から解放されました。 그 믿음을 내가 실제 누릴 만큼 믿음이 있어야 돼요. その信仰を実際に味わえるくらいの信仰があるべきです。 우리는 홍해 앞에 쓴 백성들이 되면 안 돼. 私たちが後悔を目の前に置いた民になってはなりません。 늘 홍해 보고 우리가 매장지가 없어서 저 수장을 시키려고 하느냐 그런 생각 가지고 살면 안 돼. この後悔の海を見て私たちを埋葬する土地がないから推進にするつもりかという考えでいてはなりません。 이미 피 바르는 순간에 모든 저주가 다 끝났다. すでに血を塗った瞬間すべての呪いが終わりました。 하나님이 홍해 바다가 있으면 홍해를 가르실 것이다. 神様がこの後悔の海でさえも全部分かれさせるから、 그렇죠? そうでしょう。 그게 믿음이에요. それが信仰です。 그런 생각을 먼저 갖는 게 믿음이에요. その考えをまず持つことが信仰です。 나는 이래서 안 되고 私はこうだからダメ 저래서 안 で 되고 、あれでダメで、 안 될 것 같고 ダメな気がする。 자꾸 해방 받아 놓고도 자꾸 내 생각에 사로잡히는 거죠. ずっと解放されたものの自分の考えにとらわれてい 그거를 ます。 사단이 이용하는 거잖아요. それをサタンが利用するのです。 이용당하지 마세요. 利用されないでください。 해방 받아야 돼요. 解放されるべきです。 내게 능력 주신 자 안에서 내가 모든 것을 할 수 있느니라. 私は私を強くしてくださる方にあって何でもできるのです。 할 수 있거든 무슨 말이냐. できるとはどういうことでしょうか。 그렇죠? 하나님이 능력 주시면 되는 거예요. 神様が力をくださればできるのです。 아니 하나님 능력 안 주시는데요? 神様が力をくださいません。 이미 우리는 받을 자격이 돼 있어요. いいえ、私たちはすでに受ける資格があります。 지금 당장 안 온다? 今直ちに来ない。 그건 내 생각에 문제가 있는 거예요. それは自分の考えに問題があるのです。 믿음으로 바꿔야 돼. 信仰で変えてください。 그러면 하나님이 역사하시게 되어 す 있어요. ると神様が働かれます。 여러분에게 아무리 뭔가 집착되어 있는 거 있죠. 皆さん何かしら執着しているものがありませんか。 이미 집착해도 해방받을 수 있는 답을 す 주셨어요. でに執着してしまっても解放される答え与えられ 여러분 ました。 그리스도로 집중하시기 바랍니다. 皆さんはキリストによって集中してくださ 이사야 い。 7장 14절. イザヤ7章14 보라 節。 천정아 잉태의 아들 낳을 것인데 그 이름을 임마를 할. 見よ、処女が身ごもっていて男の子を産み、その名をインマヌエルと 여러분 名付ける。 뭔가에 우리가 뭔가에 포로되어 있으면 안 되잖아. 私たちが何かしらの捕虜になっていてはなりません。 포로되면 안 되잖아. 捕虜になってはなりません。 포로됐다는 말은 捕虜になったっていう 내 のは 의지가 없어졌다는 거예요. 自分の意志がなくな 내 った。 결단력이 없어진 거예요. 自分の決断力もなくなった。 내 힘이 없는 거예요. 私の力がないということです。 내가 어떻게 할 수 있는 방법이 없는 거예요. 私がどうこうできる方法もないのです。 다 문이 막혀버린 거예요. 全部の門が閉ざされました。 우리는 생각을요 그렇게 많이 생각하거든요. でも私たちはそのようにたくさん考えるんですね。 그러니까 다른 거 붙들고 살아보려고 발부둥치는 겁니다. だから他のものを握って生きていこうとあがいてい 복음이 아닌 ま 거 す。 가지고 福音でもないもので、 복음이 아닌 다른 거 가지고 福音じゃない他のもので 막 살아보려고 발부둥치는 生 거예요. きていこうとあがいているのです。 열심히 막 노력해 보는 거예요. 熱心に努力もしてみるのです。 여러분 그거 그만하시고요. 皆さんそれをやめにして 정말 복음에 집중하세요. 本当に福音に集中してください。 복음은 모든 것 끝입니다. 福音がすべての終わり 모든 で 거 す。 끝난 겁니다. すべて終わりました。 완벽합니다. 完璧です。 완전합니다. 完全です。 충분합니다. 十分です。 집중해야 돼요. 集中するのです。 우리 생각에 인생 살면서요. 이 나도 모르는 사이에 많이 숨겨져 있는 것들이 많아요. 私たちの考えの中には生きていく中で自分も知らないうちに隠されてしまったものが多くあります。 그 숨겨진 것들이 드러나면요. その隠されているものがあらわになると 여러분의 행복을 주지 못합니다. 皆さんに幸せは与えられま 여유를 せん。 주지 못합니다. 余裕も与えられません。 조급하게 만듭니다. 焦らせます。 막 괴롭게 만듭니다. また苦しませます。 눌리게 만들어요. 押さえつけられて、 그게 흑암이에요. それ暗闇です。 저와 여러분은 이미 약속된 사람이에요. 私と皆さんすでに約束されました。 해방받으시기 바랍니다. 解放されるように願います。 왜요? なんで 마태복음 1장 23절. マタイの1章23節、 하나만 누리면 됩니다. 一つ味わったらいいの 하나님이 です。 나와 함께 하신다. 神様が私と共におられる。 하나님이 우리와 함께 하신다. 神様が私たちと共におられる。 하나님이 나의 모든 것과 함께 하신다. 神様が私のすべてのことと共におられる。 그게 임마누엘이에요. それがインマヌエルです。 여러분 다윗은요. ダビデは皆さん、 여러분 일평생 사울에게 쫓겨다니잖아요.
その生涯の間サウルに追いかけられました。 그러면서도 뭐 했어요? それでも何しましたか？ 임마누엘을 누렸어요. インマヌエルを味わいました。 여호와는 나의 목자시니 내게 부족함이 없다. 主は私の羊飼い、私に乏しいことがありません。 여호와는 나의 요새다. 主は私の砦、 여호와는 나의 피난처다. 主は私の酒どころ。 그렇죠? そうですね。 여호와는 나의 반석이시다. 主が私の岩。 여러분 다윗은요 순간순간 위기가 많이 왔어요. ダビデは瞬間瞬間危機がたくさん来ました。 그런 속에서도 뭘 고백해요? でもその中でも何を告白しましたか？ 하나님 나와 함께 하시니까 神様が私と共におられること。 부족함이 없다. だから不足がな 두려울 い。 거 없다. 恐れることもない。 이거를 누렸다니. それを味わいました。 다윗이 누린 그 복음을 저와 여러분도 매일매일 누려야 됩니다. ダビデが味わったその福音を私と皆さんも毎日味わうべきです。 이거를요 자꾸 우리의 각인을 바꾸어야 돼. こうやって私たちの刻印を変えるのです。 이것으로 뿌리를 내려야 돼. それによって根を下ろすのです。 이런 체질이 돼버려야 돼. その体質になるのです。 그럼 매일요 새롭습니다. そしたら毎日が新たです。 매일 하나님의 은혜가 됩니다. 毎日が神様の恵みです。 이런 축복을 누리시기 바랍니다. その祝福を味わえるように願います。 우리는요 일어나는 현상 따라서 너무 놀랄 때가 많아. 私たちは目の前に起きる現象を 두려울 見て 때가 많고 驚いて恐れたりもします。 마음이요 불편해. 心がなんか不便です。 알고 보니까요 知ってみたら 그 순간만큼 복음 생각을 안 해. その瞬間だけは福音を考えてません。 다 내 입장에서 全部自分の立場で 내가 판단하고 私が 내가 判断、 내 기준에서 私の基準において 그런 걸로만 자꾸요 문제를 보니까 そうやって問題を見るので 행복하지가 않아. 幸せじゃないのです。 평안하지가 않아. 平安でもないです。 저 사람이 못해서 그런 것 같고 あの人ができないからこうなった気が 저 す 사람이 る。 막 속색해서 그런 것 같고 あの人がなんか悔しい思いさせてきたからこうなった気がする。 가만히 생각해 보세요. でもじっと考えてみてください。 기준이 누굽니까? 基準はどこですか？ 나를 행복하게 해달라는 거잖아요. 私を幸せにしてっていうのが基準 좀 なんです 나에게 ね。 맞춰달라는 거잖아요. ちょっと私に合わせてよっていうのが基 내 準なん 기분을 ですね。 좀 좋게 해달라는 거잖아요. 私の気分をよくしてよっていうんですよ 결국은 ね。 뭐예요? 結局は 내가 기준이라. 私が基準です。 우리는 먹든지 마시든지 무엇을 하든지 하나님의 영광을 위해서 살아야 돼. 私たちは食べるのも飲むのも何をするにしても神様の栄光のために生きるのです。 하나님을 영화롭게 하기 위해서 살아야 돼. 神様の褒めたたえるために。 그 정도로 여러분이 믿음으로 모든 문제 상황을 복음으로 바꿀 수 있어요. それによって皆さんの信仰によってこの問題を全部福音によって変えられるべきです。 그러면 끝나요. それで終わるので、 그걸 못하기 때문에 늘 걸려들어요. これができないからつまずくのです。 기준이 나기 때문에. 基準が私だから。 모든 생각이 내 중심적이기 때문에. すべての考えが私中心的だから。 그래서 자꾸 복음의 각인을 시키라는 말이 그 말입니다. だから福音によって刻印しなさいというのです。 흔들리지 말고 揺れないで。 어떤 일을 흔들지 말고 どんなことがあっても揺れないで。 복음의 뿌리를 내리라는 거예요. 福音で根を下ろしなさいと。 뿌리 내리면 根に降りたら 여러분 흔들지 않으면 揺らがなければ 여러분 사단도요. 여러분 발 앞에 무릎을 꿇을 수밖에 없어요. 皆さんの前にサタンもひざまずくしかないのです。 그 정도로 여러분 믿음 복음으로 회복하면 되는 겁니다. それくらい福音と信仰で回復してください。 이걸 누리시기 바랍니다. これを味わえるように願います。 그래서 우리는 증인인 거예요. それで私たちは証人です。 하나님의 자녀 권세를 누리고 있으면 神様の子供のこの権威を味わっている 모든 な 거 らば、 다 해결받았기 때문에 すべてが解決されたので、 그리스도의 증인 되는 거예요. キリストの証人です。 그래서 여러분은 전도자예요, 전도자. だから皆さんが伝道者です。 증인이 누구예요? 전도자. 証人とは誰か伝道者。 여러분은 살릴 사람이라니까요. 皆さんが生かす人たちです。 여러분은 다 살리시기 바랍니다. 皆さんみんなを生かしてください。 따라서 하겠습니다. 나는 言いましょう。私は 살리는 전도자다. 生かす伝道者です。 살리는 전도자다. 生かす伝道者です。 여러분 가문도 살리세요. 皆さん家門も生かしてください。 여러분 자녀도 살리고 皆さんの子供も生かして、 여러분 지역도 살리고 皆さんの地域も生か 여러분 して、 직장도 살리고 皆さん職場も生かして、 이 일본도 살리고 日本も生かして、 237 5천 정도도 살리고 237、5000部族 전 まで生か 세계를 して 다 살리는 거예요. 全世界も生かすのです。 여러분 그리스도가 사단은요 한 사람을 무너뜨려서 전 인류가 다 멸망을 시켰잖아요. 皆さん、サタンは一人を倒して全人類が滅亡に行ったんですね。 그거를 전 인류를 회복시키는 것이 바로 그리스도. でも全人類を回復させられるのがキリストです。 그래서 그리스도 아니고는
뭐든지 회복할 수가 없어요. だからキリストでなければ何でも回復はできません。 여러분의 생각으로요 회복하는 것은 일시적인 겁니다. 皆さんの考えによって回復するものは一時的です。 문제 하나 해결하면 또 다른 문제가 옵니다. 問題一つ解決したらまた別の問題が来る。 늘 여러분요 문제 올 때마다 고민하고 문제 올 때마다 갈등하고 문제 올 때마다 막 눌리고 여러분 그게 삶이겠어요? ずっと問題が来るために悩んでまた葛藤して押さえつけられるのがそれが生活なのでしょうか。 오늘 그리스도는 今日キリストは 사단이 만드는 모든 틀, 함정 이런 것들요 완전히 바꿔놓은 게 바로 복음이에요. サタンが作ったすべての罠も落とし穴も全部変えられたのが福音なのです。 복음 아니면 해결할 게 없습니다. 福音でなければ解決でき 해결될 ませ 수도 ん。 없습니다. 解決できないのです。 그래서 복음 누려야 되는 だから福音は味わうのです。 어떤 상황이 와도 복음 누려야 됩니다. どんな状況下でも福音は味わうのです。 우리 체질은요 복음 누릴 체질이 아니지만 私たちの体質は福音を味わう体質ではありません。 그래서 내 안에 성령이 계신다는 사실을 늘 고백해야 돼. だから私の中に聖霊が宿っていることを常に告白する 내 のです。 힘은 없지만 私に力がないけど 매일 천군 천사들이 와서 나를 돕는다는 사실을 믿어야 돼. 毎日天軍天使が来て私を助けていることを信じるのです。 나는 세상에 조금 도움받고 사는 사람이 아니에요. 私は世の中のその助けを受けて生きる人じゃなく 하나님 나라의 배경을 가지고 사는 사람. 神様の国の背景で生きる人です。 그게 전도자예요. それが伝道者です。 그런 사람이 세계 살리는 거예요. その人が世界を生かします。 그렇죠? そうですね。 이거를 누리는 게 그게 예수님이 오신 이유입니다. これを味わうのがイエス様が来られた理由です。 정말 이 천사들이요 첫 번째 그 당시에 목자들은 뭐 무슨 사건이 일어나면요 정의를 세워도 그 목자들의 이야기는요 믿지를 않고 무시해 버렸습니다. その当時の羊飼いたちは商人の場に立ったとしてもその人の言葉であれば全部無視されてまた軽蔑されていました。 그런데 하나님은 누구요? でも神様は 이런 사람을 들어서 정말 그리스도가 탄생을 증거했다. 이 말이에요. そういう者たちを持ち上げてキリストのご誕生を明かししました。 그러면 저와 여러분 같은 사람도 ならば 그런 존재이지만 私と皆さんもそのような存在ではあり 이 ますが 시대에 어마어마한 복음을 받은 거예요. この時代によってものすごい福音を受けました。 그렇죠? そうですね。 목자 같은 사람이지만 羊飼いのような人ですが 별 볼일 없는 사람이지만 何も取り柄がない人たちで 그래도 す 이 が 복음 받은 거예요. でもこの福音を受けました。 하나님은 이 복음을 여러분을 통해서 살리기를 원하십니다. 神様はこの福音を皆さんによって生かすことを願われています。 이런 축복을 누리시기를 주님으로 축원드리겠습니다. この祝福を味わえるように主の皆によって祝福します。 하나님 神 감사합니다. 様感謝しま 오늘 す。 전도학교를 今 통해서 日の伝道学校を通して 예수님이 가장 천한 저 목자들에게 나타나셔서 イエス様が最も癒しいその羊飼いに現れて 예수님이 이 땅에 지극히 높은 곳에서는 하나님께 영광이요 イエス様はこの地で意図高きところに神様の栄光が 땅에서는 기뻐하심을 입은 사람들 중에 평화라고 말씀하신 것처럼 この地には喜びと平安が人たちにあるようにと言われたように 오늘 우리에게도 정말 이런 기쁜 소식이 오게 하심을 감사합니다. 今日私たちにもこの嬉しい知らせをくださり感謝します。 하나님 전도자가 되게 해 주옵소서. 神様伝道者とならせてください。 많은 사람에게 이 복음을 전할 수 있도록 多くの人にこの福音を伝えられるように 우리의 만남을 축복하여 주시고 私たちの出会いを祝福してください。 모든 사람을 살리는 축복을 누리게 하여 す 주옵소서. べての人を生かす祝福を味わわせてください。 늘 복음으로 내 각인 바꾸고 いつも福音で刻印を変えて 복음으로 뿌리 내리고 福音で根を下ろして 복음으로 체질 만들 수 있도록 福音で体質を作られるように 날마다 성령 충만을 허락하여 주옵소서. 毎日聖霊10万を与えてください。 전도자로 살 수 있도록 伝道者として生きられ 우리 るよう 사랑하는 모든 사명자를 축복하여 주옵소서. 愛する全使命者を祝福してください。 감사드리며 주 예수 그리스도의 이름으로 感謝 기도드리옵나이다. を捧げ主イエスキリストの皆によってお祈りします。 아멘.